안녕하세요. 오늘 책 한 권은 브라이언 트레이시의 행동하지 않으면 인생은 바뀌지 않는다입니다. 이 책은 단순히 동기부여에 의존하지 않고 아주 작은 행동의 누적을 통해 무기력에서 벗어나 성장과 성공으로 나아가는 방법을 제시합니다. 트레이시는 성공은 출신, 환경, 교육과 무관하며 오직 행동에 달려있다고 강조하며 실천 가능한 방법들을 독자들에게 알려줍니다. 목표 설정, 시간 관리, 긍정적 사고법 등 구체적이고 실질적인 성공 전략이 책 전반에 담겨 있습니다. 특히 각 장 끝의 실행 프로젝트는 독자들이 배운 내용을 바로 실천하며 습관화하도록 돕습니다. 삶의 무게와 한계를 느끼는 분들에게 작은 행동의 힘으로 인생을 변화시키는 길을 보여주는 책입니다. 더 나은 삶을 꿈꾸신다면 이 책을 통해 그 방법을 배워보세요.